সুলাইমান ইবনে ইয়াসার রহমতুল্লাহি আলাইহি তাম্বুর ভিতরে অবস্থান গরের। ওই সুন্দরী রূপসী যুবতী মহিলা বাআদ্দিত্তুন আত ঢুকাই দিয়ে, যেত্তে নাকি আত দিয়ে ভিতরে আত ঢুকাই দিয়ে। সুলাইমান ইবনে ইয়াসার রহমতুল্লাহি আলাইহি প্রথমে টিঁয়া দিয়ে ন লর, রুটি দিয়ে ন লর। পরবর্তী মেইফুয়া হদ্দে, ও সুলাইমান ইবনে ইয়াসার, আঁই অনর হাছে হানাল্লাই আইস্যি দে নয়, থাকাল্লাই আইস্যি দে নয়। একজন যুবতী মহিলা একজন যুবকর হাছে যেই জিনিস্সান চায়, যৌন চাহিদা মিটাইবাল্লাই, নাফরমানি গরিবাল্লাই তোঁয়ার হাছে আইস্যি দে। এই প্রস্তাব ফুননর সাথে সাথে সুলাইমান ইবনে ইয়াসার রহমতুল্লাহি আলাইহির চোগদি ফানি বাইর অওয়া শুরু, এমন ভাবে হান্না হাবি গরের, হাইনতে হাইনতে সুলাইমান ইবনে ইয়াসারত্তুন ঘুম আই গিয়ই, মেইফুয়া ইবা যাইয়েরে শরম ফাইয়েরে আই গিয়ই। ঘুমর মইধ্যে সুলাইমান ইবনে ইয়াসারে স্বপ্ন দেহের দে, আল্লাহর পয়গম্বর হযরতে ইব্রাহিম আলাইহিস সালাতু ওয়াস সালামরে, হযরতে ইব্রাহিম আলাইহিস সালাতু ওয়াস সালাম স্বপ্নর মইধ্যে, ঘুমর অবস্থার মইধ্যে স্বপ্নযোগে সুলাইমান ইবনে ইয়াসাররে হর দে, ও সুলাইমান ইবনে ইয়াসার, আজিয়া তুঁই এমন এক্কান হাজ গরিয়েরে দেহাইয়ো, দৃষ্টান্ত দেহাইয়ো, যেই হাজসান অনেক বছর আগে আল্লাহর একজন পয়গম্বর হযরতে ইউসুফ আলাইহিস সালাম গইজ্জিল। সুবহানাল্লাহ। চোগর ফানিরে দাম। আঁরা যেন গরি আঁসি, এনে যত বেশি আঁসিও, অনে তত বেশি হাঁদাবে। এনে যত বেশি হাঁদিবে, অনে তত বেশি আঁসিতে। এতল্লাই ইমানদার হইতে হলে যিবার দিলর ভিতর আল্লাহর বড়ত্ব, আল্লাহর আজমত জালালত, আল্লাহর বড়ত্বর এমন বিশ্বাস আছে যে, হনো এক্কান নাফরমানি গরে, আতিক্কা আল্লাহর ইয়াদ আইস্যে, সাথে সাথে ইয়ান ছাড়ি দি আল্লাহরে ডরাই। ইয়ান অইলদে প্রকৃত ইমানদারর প্রথম নম্বর। وإذا تليت عليهم آياته زادتهم إيمانا। প্রকৃত ইমানদারর 2 নম্বর গুণ অইলদে, ইতারার সামনে যেত্তে কোরআন শরীফর আয়াতসমূহ তেলাওয়াত গরা যায়, ইতারার ইমানর কাইফিয়ত বাড়ি যায়। ইমান বাড়ে মানে, যেই যেই জিনিসর উঅর ইমান আনা ফরে, এডে বাড়ে দে ন। ইমান ইবা বাড়ে হনে, ইয়ান লইয়েরে উলামা অলর মাঝখানে মতবিরোধ আছে। ইমান বাড়ে হনে ইন লই। কিন্তু কোরআন শরীফত যত জাগার মইধ্যে ইমান বাড়ে হইয়্যে, ইমান বাড়ন মানে মানুষ ইবার ইমানর কাইফিয়ত বাড়ে। যেনিকি অনরা ইসলাহী মাহফিল উপলক্ষে বেগ্গুন মসজিদর ভিতরে আছো। এনে যেত্তুর অনর ইমানর হালত, বাজারত গেলে এত্তুর ইমানর অবস্থা থাইবো না? ন থাইবো। আর এডে যেইল্লা বাজারত থাইলে রেডি দা। সাহাবায়ে কেরামর মধ্যে হযরত হানজালা রাদিয়াল্লাহু আনহু এক সময় হদ্দে, নাফাকা হানজালা। হানজালা হয়তো মুনাফেক অই গিয়ে, যিবা আল্লাহর রসুলর একজন সাহাবী। তাহলে কেন মুনাফেক অইয়্যে দে? হদ্দে আঁই রাসূলুল্লাহ সাল্লাল্লাহু আলাইহি ওয়াসাল্লামর সামনে থাইলে আঁর ইমান আমলর যে এক্কান পাওয়ার থাকে, ইয়ান হদ্দে তো বাইরে ন থাকে। তো এডে এক ডইল্যা, এডে এক ডইল্যা, ইবারে হয় দে মুনাফেক। রাসূলুল্লাহ সাল্লাল্লাহু আলাইহি ওয়াসাল্লামর হাছে আইস্যে। হদ্দে হুজুর, আঁই মুনাফেক অই গেইয়ি। কেনে? হদ্দে অনর সামনে থাইলে আঁর ইমান আমলর যে এক্কান পরিবেশ থাকে, অবস্থান থাকে, বাইরে গেলে, ঘরত গেলে আর ন থাকে। তো রাসূলুল্লাহ সাল্লাল্লাহু আলাইহি ওয়াসাল্লাম হদ্দে এডে যিয়ান থাকে, ইয়ান ঘরত ন থাকে, এডে ইয়ান থাকে। স্বাভাবিক। তাহলে ইমান বাড়ন মানে কাইফিয়ত বাড়ন। সাধারণত আল্লামা আলুসি আল বাগদাদি রহিমাহুল্লাহ ইমান বাড়ন হমন সম্পর্কে তিন্নান হতা হইয়্যে। এক্কান অইয়্যে দে নবী অলর যে ইমান, إن إيمان الأنبياء يزيد ولا ينقص। নবী অলর যে ইমান আছে, ইন বাড়াইতে থাকে, ন হমে। وإن إيمان الملائكة لا يزيد ولا ينقص। ফেরেশতা অলর যে ইমান, ইন ন বাড়ে, ন হমে। وإن إيمان عامة الناس يزيد وينقص। আর আঁরা যারা সাধারণ মানুষ আছি, আঁরার ইমান জাগায় জাগায় বাড়ে, আবার অনেক জাগাত গেলে ইমান হমি যায়। তইলে যেত্তে ইমানদার ইন যেতিকে সামনে তেলাওয়াত গরিবো, কাইফিয়তে ঈমান বাড়ি যাইবো, ঈমানর কাইফিয়ত বাড়ি যাইবো। ইয়ান অইলদে ঈমানদার, প্রকৃত ঈমানদারর 2 নম্বর গুণ। 3 নম্বর, وعلى ربهم يتوكلون। প্রকৃত ঈমানদার যারা, তারা শুধুমাত্র ভরসা গরে দে হার উঅর? ও মাতো না, হার উঅর? আমরা ন বুঝর দে না মাতো, বুঝর না সিটিংগা হতা? দেখি আমি তুমি অতএব সুতরাং যদি হওয়া বলবো না? বুঝা যায় না? উগ্গা অইলদে يتوكلون على ربهم। আর উগ্গা অইলদে وعلى ربهم يتوكلون। ব্যস্ত। উগ্গা অইলদে يتوكلون على ربهم, অর্থাৎ আল্লাহর উঅর ভরসা গরে। আর উগ্গা অইলদে وعلى ربهم يتوكلون, কেবলমাত্র আল্লাহর উঅরেই ভরসা গরে। نعبد إياك، إياك نعبد। ব্যস্ত আছে। تقديم ما حقه التأخير يفيد الحصر والاختصاص. تقديم ما حقه التأخير يفيد الحصر. অর্থাৎ يتوكلون على ربهم মানে আল্লাহর উঅর ভরসা গরে। হন্তে? সুযোগে ফাইলে, সুবিধা অইলে। বেকসুরি হত্তে ভরসা ইয়ান যাগই দে ভারতর উঅর। কেন বেকসুরি? ইয়ান যাগই দে টিঁয়ার উঅর, ইয়ান যাগই দে গাড়ির উঅর, ইয়ান যাগই দে গাইরুল্লাহর উঅর। এইল্লা ন। প্রকৃত ঈমানদার হারে হয়? وعلى ربهم يتوكلون, جو اللہ ہی پر بھروسہ کرتے ہیں۔ যারা কেবলমাত্র আল্লাহর উঅরেই ভরসা গরে। যারা আল্লাহর উঅর ভরসা গরে, ইতারাল্লা আল্লাহ যথেষ্ট। ومن يتوكل على الله فهو حسبه. ومن يتوكل على الله فهو حسبه. আচ্ছা, অনে হন চাই, মুসা আলাইহিস সালামরে আল্লায় লোহিত সাগরত্তুন ফার গরাইয়েরে উহুরে লই গিয়ে, ফেরাউনরে ডুবাই মারি ফেলাইয়ে। জাগা হউয়া? তো একই জাগা, মুসারে ফার গরাই লই গিয়ে, ফেরাউনরে ডুবাই মারি ফেলাইয়ে। হারন কি? হয়তো মুসা আলাইহিস সালামর ভরসা আছিল দে রাস্তার উঅর ন, আল্লাহর উঅর। আর ফেরাউনে যে দল দল লইয়েরে লোহিত সাগরর সামনে আইস্যে, আইয়েরে দেহের দে মানে কি সুন্দর রাস্তা। ফেরাউনে হদ্দে চাই, আঁর আমলত এত সুন্দর টেকা লইয়ে দে, আর একটা উদ্বোধন অইলে ন ডাকো। কেন হদ্দে, তোরে লইতে বহুত দিন অয়, আর দিতে না। মুসা আলাইহিস সালামরে রাস্তা যিভাবে ফার গরাইয়ে, একই রাস্তা ফেরাউনরে ডুবাইয়ে। কিয়া? হয়তো মুসা আলাইহিস সালামে ভরসা গইজ্জে দে হার উঅর, ফেরাউনে ভরসা গইজ্জে দে। ومن يتوكل على الله فهو حسبه। যারা আল্লাহর উঅর ভরসা গরে, আল্লাহ তারাল্লা যথেষ্ট অই যায়। সুবহানাল্লাহ। আচ্ছা, মুসা আলাইহিস সালামরে যেত্তে মায়ে সাগরর মইধ্যে ভাসাই দিয়ে, গাছর উগ্গা বক্স বানাই। তফসিরর কিতাবত আছে, কোরআন শরীফত আছে তো। أن اقذفيه في التابوت فاقذفيه في اليم فليلقه اليم بالساحل يأخذه عدو لي وعدو له وألقيت عليك محبة مني ولتصنع على عيني. মুসা আলাইহিস সালামরে যে অবস্থায় মায়ে গাছর বক্স বানাইয়েরে সাগরত ভাসাই দিয়ে ফেরাউনর ডরে। আচ্ছা, গাছর বক্স ইবা যদি ভারী জিনিস দিয়েরে সাগরত ফেলাইলে ডুবি যাবার হতা ন নি? অথবা তক্তার ফাঁকদি যিবা ছিদ্র আছে, ইবাদি ফানি ঢুকনর হতা ন নি? ঢুকে না? তো মুসা আলাইহিস সালাম মানা গরি দিলে ফানিরে, এ ফানি ন ঢুকে যাবে। মাতিবার শক্তি আছে দে মুসা এমন একজন দুর্বল, একেবারে ছোট, একেবারে নিজে হনো কিছু হইত ন ফারে, শুধু আত ঠেং লারে, এত্তর নিজস্ব আছে। এই রকম দুর্বল মুসা আলাইহিস সালামরে গাছর বক্সর ভিতরে ফানি ন ঢুকে হয়, ভাই ভাই রে, একেবারে ওই ফেরাউনর ঘর পর্যন্ত লই গিয়ে দে, ডুবাইয়ে না। আর ফেরাউনরে ঢুকান দে, ফেরাউন দুর্বল দে সবল? ওকে, সবল না? পুলিশ, সেনাবাহিনী, দলীয় লিডার হয়, ক্যাডার হয়, বেগ্গুন ফেরাউনর পক্ষে ন, বেগ্গুন ফোয়ারা আছে দে ন, অস্ত্র শস্ত্র বেগ্গুন আছে দে ন, এরপরও ফেরাউনরে ডুবাই মুসা আলাইহিস সালামরে আল্লাহ সহযোগিতা গরি, রহমত গরি, দয়া গরিয়েরে ন ডুবার। হারন কি? মানে যারা আল্লাহর উঅর ভরসা গরে, আল্লাহ তারার লাগি কি যায় গরি, যথেষ্ট অই যায়। সুবহানাল্লাহ। تکیہ کن گناہ بر کردار خویش، تکیہ کن گناہ بر کردار خویش، دل بنه بر رحمت جبار خویش। আল্লাহ, যারা প্রকৃত মুমিন, ইতারা ভরসা গরে দে হার উঅর? তাওয়াক্কুল গরে দে হার উঅর? তাওয়াক্কুল মানে সাধ্য অনুযায়ী আসবাব, সামান, সরঞ্জাম, নিজর সাধ্য অনুযায়ী সরঞ্জাম, আসবাব ইনরে গ্রহণ গরি আল্লাহর উঅর ভরসা গরন, তার নাম তাওয়াক্কুল, তার নাম। হনো প্রকারর আসবাব গ্রহণ ন গরে, এন আল্লাহর উঅর ভরসা গরি বই থাকে। ইবারে হয় দে তাআত্তুল, ইবারে হয় দে কি? তাআত্তুল। আর হয় দে আসবাব যিন আছে, ইনর উঅর ভরসা গরিলে, ইবারে হয় দে তাকাব্বুর, ইবারে হয় দে কি? তিনটা শব্দ ইয়া। উগ্গুয়ারে হয় দে তাওয়াক্কুল, আর উগ্গুয়ারে হয় দে তাআত্তুল, আর উগ্গুয়ারে হয় দে তাকাব্বুর। প্রকৃত ইমানদার তাআত্তুল ন গরে, তাকাব্বুর ন গরে। প্রকৃত ইমানদার তারা যারা তাওয়াক্কুল গরে। যারা কি গরে? তাওয়াক্কুল মানে আঁই পুষ মাইস্যা শীতত সুইটারও কিন্নি, আজি রুমালও কিন্নি, আন্ডুবিও বেড়াই ঘরর ভিতরে দরজা বাঁধি বই থাকি, যিন আর সামান আছে, শীত মানাইবার যিন সামান আছে, ইন গ্রহণ গরি ঘরর ভিতরে বই, এবার হইতে আল্লাহ আমারে বাঁচাইবো ঠান্ডাত্তু। ইবারে হইতে তাওয়াক্কুল, ইবারে হইতে কি? তাওয়াক্কুল। সামান আছে, মাথায় এক কথা বলবো, সামান আছে, শীতর খরচ আছে, ঠিক আছে? সুন্দর একটা লুঙ্গি যদি দেখা, পুষ মাইস্যা শীতর, ওই রাস্তাত যাইয়েরে বই থাকে, আল্লাহ একটা ঠান্ডাত্তু বাঁচা। ইবা তাওয়াক্কুল না, ইবারে হয় দে তাআত্তুল, ইবারে হয় দে কি? তাআত্তুল। সামান, সরঞ্জাম, সাধ্যর ভিতরে সরঞ্জাম থাহা সত্ত্বেও সরঞ্জাম ইন গ্রহণ ন গরিয়েরে আল্লাহর উঅর ভরসা গরন, ইবারে হয় দে তাআত্তুল। আর হয় দে সামান আছে, কিন্তু বাঁচাইবো তো মানে সামানই নেই। কারুনরে হয় দে আহসিন কামা আহসানাল্লাহু ইলাইক। আল্লাহ তোরে দিয়ে, তুই মাইনষরে দিয়ে দে, এহসান গর। হয় দে আল্লাহ কি দিয়ে দে, নাউজুবিল্লাহ। হয় দে তুই দেখবি, বেগ্গিন আল্লাহ দিয়ে দে। হয় দে ইন্নামা উতিতুহু আলা ইলমিন ইনদি। ইন হয় দে আঁর যোগ্যতায় আঁই ফাইয়ি দে। তোর যোগ্যতায় তুই ফাইয়ি দে। তাহলে মানুষর সবচেয়ে বড় একটা নিমকহারামি অইলদে ক্ষমতা হোক, টিঁয়া হোক, পদ হোক, আল্লাহ দিয়ে দিলে কোন হিসাবে ভুলি যায়। ইতে মনে হয় ইতে লোভ গরিয়েরে ভাই। লোভ গরিয়েরে ভাই। জনগণে দিয়ে, মনে কর। যারত্তুন দিলত এ হতা বিশ্বাস থাইবো দে, আঁরে জনগণে দিয়ে দে ক্ষমতা ইয়ান, ক্ষমতার মালিক অইলদে জনগণ। আল্লাহ বলে ইতারা জনগণর হতা ইতারা বারে হাবাই। জনগণে কি দে? ইতে হতা আর তো, তারা দেখতে। ফকিহ আবু লাইস সামারকান্দি রহমতুল্লাহ আলাইহি, হ্যাঁ, আল্লাহ মানুষরে ক্ষমতাবান বানাই দে কিয়া? ইয়া শুনিয়া, বেনা থানা টাঙ্গের। মনে হয় না? রাস্তা লাল হই গেলে, শুভেচ্ছা, ঈদ মোবারক, মাওলানা, আছে না, যে নহয় না? কি করতে চায়, সামনে ফুট উঠাইবে তো, ইতে নেতা হইতে চায়। ইতে হয়তো জনগণ দেখতে হয় আইতে। জনগণে চাইলে নাই ইতে। আল্লাহর উপর বিশ্বাস দিয়ে না দিয়ে এটা তো নাই। ক্ষমতা বোঝা যায় তো মানে আল্লাহ, ইয়ানর প্রমাণ কি? ক্ষমতা যে আল্লাহ, ইয়ানর প্রমাণ কি? ইয়ানর প্রমাণ অইয়ে দে, আমার তো তুই মনে করবি না যে তোঁয়ার পক্ষে মানুষ বেশ আছে, ভোটার বেশি, জনসমর্থন বেশি, প্রশাসন তোঁয়ার পক্ষে, সমস্ত মিডিয়া তোঁয়ার পক্ষে, তুই মনে করবি না যে তুই টিকি যাইবা গই, এখন গই দে না? আমাদের মনে করি। কিন্তু আঁই তুই দুনিয়াত জন্মর পরে দে, তোরে এ হতার সবক দিয়ে দে, শক্তি বেশ অইলে টিকে দে নয়, শক্তিশালী আল্লাহ আসলে টিকে দে নয়, আল্লাহ টিকাইলে টিকে দে। তুই ন বুঝস। জানে কি? মানুষর গালর ভিতরে দাঁত হবো। গনা গরি দিব, এনে হন, 32। দরম নে নরম? দরম, শক্ত রে, শক্ত। জিব্বা হওয়া শক্ত নাকি নরম? মরিবা, মারা যাইবার আগে, এন্তেকালর আগে, দাঁত ফরে নে জিব্বা ফরে? কিয়া? জিব্বা ফরে। কি ফরে? দেখেন। আল্লাহ তার পক্ষে জনসমর্থন বেশ তাইলে টিকি থাকিব 41 সাল। তুই মনে গরি যে সমস্ত মিডিয়া বেগ্গুন তার পক্ষে তাইলে টিকি যাবি গই। তুই মনে গরি যে শক্তি বেশ তাইলে টিকি যাবি গই। কিন্তু দুনিয়াত আইয়নর সাথে সাথে আঁই তরে এই সবক দিই দে, তর গালত চা, 32 দাঁত, সংখ্যায়ও বেশি, আবার শক্তিশালীও বেশি, জিব্বা সংখ্যায়ও কম, আবার দুর্বল নরম। মারা যাইবার আগে দাঁত বেগ্গুন আঁই ফেলাই দি, জিব্বা ইয়ানরে আপনার জাগাত রাহি দি। অবত্তে তরে এই মেসেজ দিলাম দে, ক্ষমতার মালিক অইয়ে দে, ক্ষমতার উঅরে টিকানি যিয়ান আছে ইয়ান, সংখ্যায় বেশ অইলে টিকে দে নয়, শক্তি বেশ তাইলে লাস্টিং গরে দে নয়। আল্লাহ যারে টিকায়, ইবা টিকিত ফারে দে, সুবহানাল্লাহ। قادر قدرت داری بر کمال، قادر قدرت داری بر کمال، أنت حسبي أنت ربي ذو الجلال। এতল্লাই ভরসা জনগণর উঅর ন, ভরসা গুরুর উঅর ন, ভরসা গাড়ির উঅর ন, ভরসা জাতে জাতে সংঘর্ষ বাজাই দিতে জাতিসংঘর উঅর নয়, ভরসা কেবলমাত্র হার উঅর? ইমানদার হয়নি না রে? বলে তাওয়াক্কুল মানে যথাসাধ্য সরঞ্জাম গ্রহণ করে আল্লাহর উপর ভরসা করে, তার নাম সরঞ্জাম গ্রহণই না করে। এনে আল্লাহর উপর ভরসা করে। তার নাম তাওয়াক্কুল। সরঞ্জাম যিন আছে, ইনর উপর ভরসা করি, তার নাম তাওয়াক্কুল। তাহলে ইমানদার যারা আছে, ইতারা তাআত্তুলও ন গরে, তাকাব্বুরও ন গরে। গরে দে কি? ইমানদার 3 নম্বর বৈশিষ্ট্য অইয়ে দে, وعلى ربهم يتوكلون। ইতারা কেবলমাত্র আল্লাহর উঅরেই ভরসা গরে। তাওয়াক্কুল গরে, তাকাব্বুর ন গরে। যেইল্লা নাকি কারুনরে হদ্দে, أحسن كما أحسن الله إليك। আল্লাহ তরে দিয়ে সম্পদ, ইন আল্লাহর রাস্তার মধ্যে ব্যয় গর। ইতে হদ্দে إنما أوتيته على علم عندي। আল্লাহ হইয়ে কি, فخسفنا به وبداره الأرض। কারুন সহ ইতার সমস্ত সম্পদ বেগ্গিন মেডির মধ্যে আল্লাহ গালাই। কিয়া? অতএব দিন সম্পদ মেডির ভিতর ঢুকাই দিয়ে দে। কি রাগ দোয়া করে হাঁটি মারতে না। মুসা আলাইহিস সালাম যেত্তে বদদোয়া গরি গিয়ে, ইতার সমস্ত ইতার সম্পদ সহ ঢুকাই দিলে ইতে গিয়ে আল্লাহ। আতিক্কা মনে গিয়ে মুসা আলাইহিস সালামরে এই ইলজাম দে বুলি। অতএব মুসা আলাইহিস সালাম কেন কারুনের সম্পদ ইন আল্লাহ বদদোয়া গরি দিয়ে। আল্লাহ নবীরে, নবীরে এই সমস্ত ইলজামাতিরত্তু বাঁচাইবার বুলি কারুনের সম্পদ সহ মাটির নিচে ঢুকাই দিয়ে। এতল্লাই তাকাব্বুর ইয়ান ইমানদারর বৈশিষ্ট্য নয়, তাআত্তুল ইয়ানও ইমানদারর বৈশিষ্ট্য নয়। ইমানদারর বৈশিষ্ট্য অইয়ে দে وعلى ربهم يتوكلون, ভরসা কেবলমাত্র হার উঅর গরিব। رضا بالقضاء সবচেয়ে মজা। رضا بالقضاء সবচেয়ে মজা। আল্লাহর ফয়সালার উঅর সন্তুষ্ট থাহন, ইয়াত্তু মজার জিনিস পৃথিবীত আর নাই। ইয়াত্তু মজার জিনিস পৃথিবীত আর নাই। পটিয়ার বোয়ালি সাহেব হুজুর রহমতুল্লাহ আলাইহি আছে কেমন? নাম তো বুঝছেন। মুফতি সাহেব হুজুর রহমতুল্লাহ আলাইহি। তো বোয়ালি হুজুর রহমতুল্লাহ আলাইহির কাছে বলে পটিয়া মাদ্রাসাত এক সময় বেশি ঝড় গরিয়ে দে, মাঠত ফানি উডি, রুমে রুমে ফানি ঢুকি বেড়াত। তো দরজার মধ্যে ফুঁক দিয়েরে ফানি বন্ধ গরি, রুমর ভিতরে ফানি ন ঢুকে না। ঝড় ফরাত আছে। ফানি আসমানত্তু বৃষ্টি ফরের, ঝড়। নিয়ামত না কিয়ামত? কিয়ামত, কিয়ামত। নিয়ামত। ইয়া, কাদিয়ানি নাম হুইন্নো না কাদিয়ানি? মির্জা গোলাম আহমদ কাদিয়ানি। এই কাদিয়ানির পক্ষে যেতুন মাইনষে হাজ গরে, ইতারার ফইলা এক্কান আকদি দলিল অইয়্যে দে। ইতারা মানুষ অকলরে হইবো দে কি? ও, নবুয়তি নিয়ামত নাকি আজাব? নিয়ামত বন্ধ গরিবার বালা নাকি চালু থাইলে বালা? এই চালু থাকা। মাইনষে হইবো দে চালু থাইলে বালা। তো ঠিক আছে, নবুয়ত বন্ধ গরি দে, কাদিয়ানির আবার চালু অইয়্যে। বিচার হওয়া ফানি নিয়ামত না আজাব নিয়ামত? ফানি নিয়ামত নাকি আজাব? কি হইবো? নিয়ামতও হই ন ফারে, হই ফারে, আজাবও হই ন ফারে, নাই মরি গেল। ঝামেলাত ন অইলে কি হওয়া ফরিবো? নিয়ামতও আজাবও। নিয়ামত হইতে যেতক্ষণ নাকর নিচে থাকে, এতক্ষণ নিয়ামত, নাকর উঅর উডি গেলে কিয়ামত। মানে নিয়ামত হতো? যেতক্ষণ নাকর নিচে থাকে, ততক্ষণ নিয়ামত। নাকর উঅর উডি ডুবি গেলে এতে কিয়ামত। কিয়ামত। ঝড় ফরে, বৃষ্টি ফরে, ঘামাঘামি নাই। মাঠ ফুরাইয়েরে মাদ্রাসার রুমর ভিতরে ফানি ঢুকাই দিয়ে অইছে। বান্দি, হদুন গেইয়্যে দে গোয়ালি হুজুরর হাছে, তা দোয়া গরিবল্লা, বৃষ্টি বন্ধ অই যাইবো। তো গোয়ালি হুজুর যে হদ্দে, এক্কা দোয়া গরন না, বৃষ্টি ন দেহা, ঝড় ন অয়, ফান বন্ধ অই যাইবো। তো গোয়ালি হুজুরে হদ্দে, বাবা, ইন আল্লাহর নিয়ামত, ইন বন্ধ গরিবল্লা কেন দোয়া গরি? ওর বাবা, ফানি ঢুকাই দে, বান্দি দিন না, হদ্দে আরো বালা নয়, আগে উজু বানাইতে বাইরে যাও, কি হচ্ছে? وہی ہے اہل دلبر، وہی اللہ کا بندہ۔ وہی ہے اہل دلبر، وہی اللہ کا بندہ، کہ جس کے ہر نفس سے یا محمد کی صدا نکلے، کہ جس کے ہر نفس سے یا محمد کی صدا نکلے۔ تمنا درد دل کی ہے، تو کر خدمت فقیروں کی۔ نہیں ملتا یہ گوہر بادشاہوں کی خزینے میں۔ এই মানুষ ফাটা যাবে না। ইয়া তো নাম বাদ আর কিছু নাই। আঁরারও আল্লাহ আল্লাহ বানাই দিতে না। না, আসি তো আমি দে। আল্লাহ মাবুদ। তা আগে গুসা অইতে বাবা আল্লাহ মাবুদ। ইয়া গুসা ন গেল হইতে। আগে মনে গইত্তাম দে আল্লাহ মাবুদ আইন দি হর। এলা আইন দিয়েরে আল্লামা ইবা সঠিক অইবো দে হদ্দে। আল্লামা শেখ আহমদ হইলে, আল্লামা মুশতাক নবী হইলে, ইবা আবার ধরি দে। আঁরার এডে যিবা আল্লামা হর, ইবা আলিম। এই, ولهم عذاب أليم, নেহায়ত দর্দনাক আল্লামা তুবালা হইলে। এতল্লাই ইন যে একটা ইসলাহি যুগ, এডে ইন বেগ্গিন ইসলাহ গরি। অতিরিক্ত টাইটেল, গতবার বাবুনগর মাদ্রাসার জলসা অইয়্যে দে, হনো প্রকার এই যিন আঁরার দেশত প্রচলিত, এক্কান কিতাবর এবারত গরি ন ফারি। ওজে এরা ফুসার লইলে আলহামদুলিল্লাহ। পেশ হনে দিয়ে দে, সুযোগ দিত, আমি দেহা ন যায়। ইয়ে ন জানি। কিন্তু এই যে আন্তর্জাতিক খ্যাতি সম্পন্ন মুফাসসিরে কোরআন, কোরআন লেখিয়েরে ইতার নাম বেগ্গুনর উঅরে 8000 শেখ আবুর নাম দেন। প্রচলিত মাহফিল। ইসলাহি মাহফিল ইনর প্রয়োজনীয়তা কি? ইনত্তুন অন্যান্য মাহফিল ঠিক গরি ফেল। অতিরিক্ত মা খেলে নষ্ট করে দেখতে মজা। আসলে আরে তো আল্লাহ আমার আগে কি আইয়া দিবে? কি আইছ? তাড়াতাড়ি ইস্তেগফার আইম না? কথা না হবে, ইস্তেগফার নবী। তাহলে এই খুব হুঁশিয়ার থাক। কি প্রয়োজন? বহুত জাগার মধ্যে হয়তো ওয়ান মেইনটেইন দিয়ে। আর মেইনটেইন তো হয়তো সুর, এইটা খুব বড়। পৃথিবীর যে সমস্ত নবী রসুল অকলে দাওয়াত দিয়ে, অনেকে এক হই না, ওয়া মরি হরাইছে, মরা কালমা তো। তো তুই মরি হরাইছে, ওয়া না, এটা তো উড়ি মাত্র বললাম দিয়ে, يا واعظ عظ نفسك قبل أن تعظ الناس। দিলর ভিতরে আগে রোগ জিন আছে, ইনর আগে তুই বাইর কর, তুই মানুষর সামনে হতা। এহন তো ইন চলের তো বুড়া তো। সারা পৃথিবীত চলের। বোয়ালি সাহেব হুজুর রহমতুল্লাহ আলাইহি, ইবা এমন পর্যায়র উগ্গা কামেল ইমানদার দে, মুমিন দে, ইবা হদ্দে আরো ভালা অইয়ে কেনে? হদ্দে আর মুসলমান অইতে দেরি অই যাইতো, পড়ে যাবে। এই বানা বানা বেশা বেশি নামাজ পড়া লাগে। শাহে দৌলা, অত বড় বুজুর্গ। ইবা বলে এক সময় ঘরত বই থাকি হঠাৎ গরি তুফান শুরু অইয়ে, বাতাস বাত। সেদিন কি রাতে গাছটা ধরে নিয়ে, এই যে ঘর-দুয়ার ধাক্কা দিতে। বউ হদ্দে, তুই কেন বেকুব মানুষ, আর কেন বেকুব? ঘর-দুয়ার হদ্দে ইত্তা উড়াই লই বাদ দিয়ে যাই, উপর ঠাইস ধর, ঠাইস ধর। বাঁশ দিয়ে রাখব। তুই কর না। ঠিক আছে তো? বেশ, বেশ। একদম না। বউ হদ্দে, আরে শাহে দৌলত। ইবা বলে বাইরে মাথা লাগিয়ে দোন দিক ঘর ফেলাই দিও না, ওকে। ওই ইবা যদি ফেলা ফেললে, ঠাইস দিয়া বলে হতে দিব না। উল্টো দিকে তো দিয়া বলে। আরে ইবা গেল বাইরে গেলে, বাতাসে চিপকে খেয়ে দিব। ও হদ্দে হ্যাঁ দেখলে তাই তোমার জামাই গিয়ে গ্রহণ হতে না। কেন যাবো? কেন যাবো? ও তো বাতাসে আমার ইজ্জত উঠে না। তুই বাতাসে তো ইজ্জত করে দিলে, ইজ্জত গেল। ও তো ঈদের মৌলা, ঈদের শাহে দৌলা। আল্লাহ, সব ভাই আল্লাহ দুই থেকে। আল্লাহ আর কর না, ইজ্জত ভালো তো স্যার। তাই আল্লাহ, আল্লাহ বিরোধিতা করে দিবি না। আল্লাহ ইজ্জত আগে এই এলাকার সমস্ত ঘর ব্যক্তি করে দিয়ে শাহে দৌলা। ইবারে হয়তো তাওয়াক্কুল, রেজা বিল কাজা, আল্লাহর ফয়সালার উপর সন্তুষ্টি দাও। এত বড় মজার জিনিস আল্লাহ দিয়ে দাও। ইন এনে ন আইবো। ইন আল্লাহ, এই আহলুল্লাহর মজলিসর মধ্যে বওয়া পরে। কিন্তু আল্লাহওয়ালার সোহবতে বওয়া পরে। নিজে নিজে যেতুক্কুন পণ্ডিত অইয়ে, বেক্কুন নিজেও গুমরা অইয়ে, আরেকজনরেও গুমরা অইয়ে। স্টিকারর নাম ইসলাম নয়, ভুল ন বুঝিও। আঁরা তো শুধু স্টিকার দেখাই। ইসলামী শাসন ব্যবস্থার স্টিকার দেখাই। স্টিকারর তলে কি আছে, কি কে না জানে। আঁরার বহুত সওয়াল তো দেখাই। স্টিকার দেখি না? আল্লাহ। প্রকৃত ইমানদার হয় দেহানে, যিবা আল্লাহর ফয়সালার উপর সন্তুষ্টি দেয়, সন্তুষ্ট দেয়, এবং আল্লাহর উপর পরিপূর্ণ ভরসা করে, ইবারে হয় প্রকৃত ইমান। 4 নম্বর, আল্লাযীনা ইউকিমুনাস সালাহ, যারা নামাজরে হক আদায় গরি এরে করে। ও কইলে নামাজ পড়া নিজে না আঁরা গরি। কইলে, মসজিদত ঢুকি জামাতে বহল না, ফাত্তর না, ইমামে যায় করে গরি গেই। আগে কারণ আছে, মসজিদত যায়, এক সময়। ইবার নামাজ পড়া নি। আর উগ্গা আছে দে একামতুস সালাত। একামতুস সালাতর অর্থ অইয়ে দে নামাজর, সমস্ত নামাজর আদাব, সুনাত, মুস্তাহাব্বাত, ফরায়েজ, ওয়াজিবাত, ইন বেগ্গিনর লেহাজ গরি, তন মন এক গরিয়েরে নামাজ পড়র, ইবারে হয় একামত। যারা প্রকৃত ইমানদার, ইতারা শুধু গতানুগতিক নামাজ পড়ে দে নয়, নামাজরে হক আদায় গরি পড়ে। নামাজরে হক আদায় গরি। ইয়ান অইলদে 4 নম্বর গুণ, প্রকৃত ইমানদার। 5 নম্বর, ওয়া মিম্মা রাযাকনাহুম ইউনফিকুন, যারা প্রকৃত ইমানদার, ইতারা আল্লাহর দিয়া সম্পদত্তুন সাধ্য মতো খরচ গরে। আর ওয়া মিম্মা রাযাকনাহুম ইউনফিকুন, সাধ্য মতো খরচ গরে মানে, যার যার সম্পদর পরিমাণ যতটুকু, ইবার সাধ্য ততটুকু। আঁই যদি এরে 50 টিঁয়া দিই, ইবা আঁর সাধ্য মতো আঁই খরচ গইজ্জি। আর উগ্গা মানুষ অইয়ে 1 কোটি টিঁয়ার মালিক, ইতেও 50 টিঁয়া দিই, ইবা ইতার সাধ্য মতো অইয়ে। তাহলে মিম্মা রাযাকনাহুম ইউনফিকুন মানে আল্লাহর দিয়া সম্পদত্তুন আল্লাহর রাস্তাত নিজর সাধ্য অনুযায়ী খরচ গরে। সাধ্য অনুযায়ী খরচ গরে। ইয়া হন হইয়ে? পাঁচখান। আবার আঁই হাজিরা দেই, আঁই হাজিরা দেই। 1 নম্বর, প্রকৃত ইমানদারর গুণ অইয়ে দে, যেত্তে ইতারার সামনে আল্লাহর আলোচনা আইবো, আল্লাহর নাম আইবো, ইতারা যেহনো নাফরমানিত আছে, আল্লারে ডরাইয়েরে, আল্লার আজমত বড়ত্ব, আল্লার আজমত শান ইন দিলত আইয়নর সাথে সাথে আল্লারে ডরাই গুনা ছাড়ি দিয়ে, ইবা এক নম্বর। দুই নম্বর, প্রকৃত ইমানদার হারে হয়? যারার সামনে কোরআনে মজিদর আয়াতসমূহ তেলাওয়াত গরা গেলে ইমানর কাইফিয়ত বাড়ি যাইবো। তিন নম্বর, প্রকৃত ইমানদার হারে হয়? যারা আল্লার উপর ভরসা গরে, তাওয়াক্কুল গরে, তাআত্তুলও ন গরে, তাকাব্বুরও ন গরে, গরে দে তাওয়াক্কুল, সাধ্য অনুযায়ী সরঞ্জাম গ্রহণ গরি আল্লার উপর ভরসা গরে। ইবা অইলদে তিন নম্বর গুণ প্রকৃত ইমানদার। চাইর নম্বর, যারা হক আদায় গরিয়েরে নামাজ আদায় গরে। পাঁচ নম্বর, যারা আল্লার দিয়া সম্পদত্তুন আল্লার রাস্তাত কিছু ব্যয় গরে। বেগ্গিন ন, মিন তাবিইজিয়া, কিছু ব্যয় গরে। কিছু মানি যার যার সাধ্য অনুযায়ী সম্পদর কিছু হিস্সা আল্লার রাস্তার মধ্যে ব্যয় গরে। এই পাঁচ গুণে গুণান্বিত যারা, আল্লাহ হদ্দে, أولئك هم المؤمنون حقا، أولئك هم المؤمنون حقا، أولئك هم المؤمنون حقا। তারাই প্রকৃত ইমানদার, তারাই শ্রেষ্ঠ ইমানদার, তারাই প্রকৃত মুমিন। যারাত্তুন এই পাঁচ গুণ থাইব, أولئك هم المؤمنون حقا। এবার পুরস্কার কি প্রকৃত ইমানদারর? لهم درجات عند ربهم ومغفرة ورزق كريم। প্রকৃত ইমানদারর তিন্নান পুরস্কারর হতা হইয়্যে। ওয়ান, তিন্নান। তিন্নান কি আল্লাহ হইয়্যে? অর্থাৎ যে পাঁচখান গুণর আলোচনা আল্লাহ সূরায়ে আনফালর এই 2 নম্বর আয়াতর মধ্যে গইজ্জে। সূরায়ে আনফালর এই দ্বিতীয় নম্বর আয়াতত ইমানদারর যেই পাঁচ গুণর হতা হইয়্যে, এক নম্বর হইয়্যে দে, আল্লার ইয়াদ, আল্লার স্মরণ আইয়্যে, ইতারার অন্তরত কম্পন সৃষ্টি অয় আল্লার ভয়ে, গুনার হাম গইল্লে আল্লার ভয়ে অন্তরত কম্পন সৃষ্টি অয়, ইয়ান কিয়র হাম? ওই ইমানদারর প্রথম গুণ, ই গরিবো দে হনে, ভয় তো ইন সৃষ্টি অয় দে হনে? ইয়ান অইলদে অন্তরর হাম, কম্পন সৃষ্টি অয়। দুই নম্বর, ইমানর কাইফিয়ত বাড়ে কোরআনর তেলাওয়াত গইল্লে, ইন হডিয়ার হাম? আল্লার উপর ভরসা গরে, ইন হডিয়ার হাম? তিন্নান, পাঁচ গুণর তিন গুণ, ইন অইলদে কলবল্লা সম্পর্ক। এতল্লাই ইনল্লা আল্লাহ পুরস্কার দিতে, لهم درجات عند ربهم। যারা এই তিন গুণ অন্তর দিয়েরে আদায় গরিবো, আঁই আল্লাহ ইতারারে ময়দানে মাহশরর মধ্যে অনেক মর্তবা সম্মানর অধিকারী বানাই। চাইর নম্বর গুণ নামাজ ফরন, ইয়ান কিয়র হাম? শারীরিক। শরীর, এটা শরীর ব্যাপার হইতো না, নিয়ত বান্দর হইতো। আর শারীরিক যেটা এবাদত, মানুষে গুনা গরে দে, আতে, চোখে, ঠেঙে, এলে গুনা ন গরে। অর্থাৎ তুঁই চতুর্থ নম্বর গুণ, যিয়ান নাকি একামতে সালাত নামাজ, ইয়ান শরীরে গরে, এবং গুনা যিন আছে, ইন শরীরে গরে, এতল্লাই ওয়া মাগফিরাতুন, তুঁই নামাজ ফরিয়ো, তোঁয়ার শরীরর মাধ্যমে যেদিক্কি গুনা অইয়্যে, নামাজর হারনে আল্লাহ তাআলা এদিক্কি মাফ গরি। পাঁচ নম্বর গুণ অইলদে, ওয়া মিম্মা রাযাকনাহুম ইউনফিকুন, তুঁই আঁরে খরচ গরিয়ো, খরচ গরি বিষয়তে ডরাও। দেখি দিলে মাদ্রাসা, এলে ডরাও। আল্লাহ হদ্দে, তুঁই খরচ গরিয়ো কিছু, ওয়া রিজকুন কারীম, বিনিময়ে আঁই তোঁয়ারে দিম দে রিজকে করিম, তোঁয়ারে দিম দে রিজকে করিম, হারে হঅ? কই যায় না সাধারণ রিজিক। আর কোরআন, এটা আল্লাহ কোরআন আয়াতত কইয়ে দে, রিজকুন কারীম, সম্মানী রিজিক, বেশ কম আছে। সম্মানী রিজিক মানে, অবন্দাত, এক জাগাত্তুন এমন পথ দিয়ে তোঁয়ার হাছে রিজিকর ইন্তেজাম গইজ্জুম দে, শুধু বইয়েরে আত্মার দুবার ঠিক আছে। সম্মানী আল্লাহ ইন্তেজাম গইজ্জে। তইলে এই পাঁচ গুণ আঁরার ভিতর যদি আইয়ে নয়, আঁরা প্রকৃত ইমানদার। আর যদি এরে এই পাঁচ গুণত্তুন হনো এক্কানত যদি আঁরাত্তুন ঘাটতি থাকে, এরে কি প্রথম মানুষ? আঁই নাফরমানি গরি, গুনা গরি, আঁত্তু যদি দিলর মধ্যে এই চিন্তা ন আইয়ে দে, আঁই গরিত্তে এই অবস্থা যদি আঁই মরি যাই, গুনা গরিত্তে এই অবস্থা যদি মরি যাই, ময়দানে মাহশরত আল্লাহর সামনে যদি এই গুনা সম্পর্কে আল্লাহ যদি আঁত্তু জিজ্ঞাসা করে, ফুছার লয়, কি বল? এই ডরিয়া যদি আইস্যে না, বুঝিবেন তোর তো ইমান আছে। আর আঁই এইভাবে গুনা গরিত্তে, এক সময় গুনাহ গরি মানুষ অনুতপ্ত অইতো, লজ্জিত অইতো। কিয়া? ইমান আছিল দে। এহন গুনাহ গরেদ্দে, ইবারে গুনাহ তো মনে গরে। রাসূলুল্লাহ সাল্লাল্লাহু আলাইহি ওয়াসাল্লাম ফরমাচ্ছে, "إذا سرتك حسناتك وساءتك سيئاتك فأنت المؤمن।" হনো এক্কান ভালা আমল গরি তোঁয়ার যদি মনর ভিতরে খুশি আইস্যে দে, আল্লাহ তৌফিক দিয়া নমাজ পড়িতে খুশি লাগে। নমাজত টাইম যারগই দে, সব গানি যারগই, ফ্যানে তো হনো নাই না, নমাজ টাইম যারগই, কত বাড়াই। হনো এক্কান ভালা হাম গরিয়েরে তোঁয়ার তো যদি আনন্দ লাইগ্যে দে, বুঝিবা যে তোঁয়ার ভিতরে ইমান আছে। হনো এক্কান গুনার হাম দেইক্যা আনন্দিত অই গিয়ে, তোঁয়ার তো টেনশন ধরি গিয়ে। গুনার হাম তারে কেন এনে করি? আল্লাহ, আল্লাহ মাফ করি, ছোট গিয়ে গুনার হাম করি। বুঝিবা যে তোঁয়ার তো ইমান আছে। ইয়া আঁরার অবস্থান ভালা, আমল গইত্তে ফারন না। কলেজ ইউনিভার্সিটির ফোয়া, ইবারে হঅ ফোয়া। দাঁড়িয়ে দাঁড়াও। দাঁড়িয়ে দাঁড়াও। অত শরম না? শেভ গইত্তে শরম না? দাঁড়িয়ে রাখতে। মুসলমান অইয়েরে কি দাড়ি রাখি ফেলাদ্দে, শরম লাগে না? অন আছে দে। ইয়ে না, দাড়ি রাইলে শরম না। উল্টো। ও, ইয়ে না মসজিদত যাই। মানে, মসজিদত যাই। তো মসজিদত যাইলে হয়তো শরম লাগে, তো শুক্রবার যাই। ঠিক আছে? এটা লাই, যেই যুগর মধ্যে গুনার হাম কঠিন আছে, নেকির হাম সহজ আছে, শিক্ষাগত যোগ্যতার দিক দিয়ে এই যুগর মানুষও একেবারে অল্প, একেবারে নিম্ন শিক্ষিত অইলেও আরো অনেক আগে ইতারা জান্নাতত যাইবো। ইয়ারা নাফরমানি গরি, গুনার হাম গরি, হনো প্রকার অনুতপ্ত, লজ্জিত অনর হনো হতা নাই। আরে গরে দেখি, ইন্দি নাফরমানি গরে, ইন্দি আবার প্রকাশ গরে, ই গরে ভিডিও বানাই, এরে ফেসবুকত ছাড়ে, নিজে গরিগি গরিগি তামাম পৃথিবীরে সাক্ষী বানাই এরে গরিগি। আল্লাহর রাসূল সাল্লাল্লাহু আলাইহি ওয়াসাল্লাম ফরমাদ্দে, কিয়ামতর ময়দানত যেই গুনারে মানুষ অলে গরি গরি নিজে প্রকাশ গরিগিও, এই গুনাহ আল্লাহ মাফ গরিবো। এতল্লা আঁরা প্রত্যেকে মুহাসাবায়ে নফস, আত্মশুদ্ধি, ইসলাহ গরিবার এক নম্বরর মধ্যে নিজর হিসাব নিজে গরো, আল্লাহরে গরিবার আগে, হাসিবু আনফুসাকুম ক্বাবলা আন তুহাসাবু। তোঁয়ারত্তুন আল্লাহর সামনে হিসাব দিয়া গরিবে দিয়ার আগে যার হিসাব তে গরো, যার হিসাব তে আগে গরো, ইবারে হয় মুহাসাবায়ে নফস, আত্মশুদ্ধি, ইসলাহ না বলি, ইয়ানই দেখ। আজিয়াত্তুন আঁরা বই বই আল্লাহর হাছে এই ফাঁচ গুণর হতা হইলাম, ফাঁচ গুণর মধ্যে ইন আঁর ভিতরে আছে না নাই? যদি না থাকে, তাহলে কিভাবে আইবো? ইয়ানর লাই চেষ্টা, ইয়ানর লাই ফিকির থাহো। আর যদি থাকে তাহলে, কিন্তু থাকিলে নয়, ইয়ানর উপর ইস্তেকামত থাকতে পারি না। এ আবার মুখলিসুন আলা খাতারিন আযীম। আঁই তো এবাদত গরি, ঠিক আছে, ভালা হতা। ইয়ানর উপরে আঁই মৃত্যু পর্যন্ত অটল থাকি ফারিয়ুম নি, ইয়ানই তো বড় হতা। এতল্লাই যারাত্তুন গুণ ইন আছে, আলহামদুলিল্লাহ, শুকুর গরিবা, অহংকার ন গরিবা, ইস্তেকামতর দোয়া গরিবা। আর যারাত্তুন, আঁরাত্তুন, যারাত্তুন এই যে গুণ ইন অর্জন ন অয়, আজিয়াত্তুন চেষ্টা গরো। এই ফাঁচকান গুণ যদি আঁরা অর্জন গরি ফারি দে অয়, তইলে আঁরার নাম আল্লাহ হঅর, "উলাইকা হুমুল মুমিনুনা হাক্কা।" ইতারাই প্রকৃত ইমানদার, উনাই প্রকৃত ইমানদার। হারা? যারাত্তুন এই ফাঁচ গুণ আছে। আল্লাহ আঁরা বেগ্গুনরে এই ফাঁচ গুণে গুণান্বিত অইবার তৌফিক দান করুক। বিশেষ গরি হাকিমুন নাফস আল্লামা মুফতি মুশতাক আহমদ কাসেমী দামাত বারাকাতুহুমুল আলিয়ার তত্ত্বাবধানে প্রতি ইংরেজি মাসর শেষ রবিবার ঘরত যাই ক্যালেন্ডার টুকাই আইবো, আইয়েরে সময় দিবা। মুরব্বি অলর সহবতর মধ্যে বইবা। বইয়েরে কিয়ল্লা বইবা দে? হদ্দে, ঘরত যাই বই দেখিম না, এই একটা বই, দেশি দেশি আছে, হ্যাঁ। বই বলতে, আঁর দিলর ভিতর হদিন রোগ আছে, শরীরর হদিন রোগ থাকে, ইনর চিকিৎসা গরিবল্লা হাসপাতালত যা লাগে। আর শরীরর রোগ যেইন আছে, ইন অইয়ে দে, এক এক জনত্তুন এক এক লইলে, কিয়ত্তুন ডায়াবেটিস, কিয়ত্তুন প্রেশার, কিয়ত্তুন গাজর, এইলে এক এক জনত্তুন এক একটা। কিন্তু কলবর ভিতর যে রোগ আছে, ইন অইয়ে দে বেগ্গুনত্তুন এক লইলে, হাসদ, হিংসা, বুগজ, আদাওয়াত, কিনা, হেরস, উজুব, আঁই গম, এই জাতীয় রুগী বেগ্গুনত্তুন পাইছে, ইনর চিকিৎসা অইবল্লাই এই আহলুল্লাহর মজলিস, ইসলাহি মজলিস যিন আছে, ইন কায়েম গরা যাত্তে মূলত ইন। দিলর ভিতর যে রোগ আছে আঁত্তু, এই রোগগিনরে দিলত্তুন বাইর গরি, অন্তরগানরে যাতে কলবে সলিম বানাইয়্যে পরিষ্কার গরিয়্যে, এই কলবে সলিম পরিষ্কার অন্তর ইয়ান লইয়েরে যাতে আল্লাহর হাছে যাইয়্যে, তই আল্লাহ আঁরে বন্দা হিসাবে স্বীকৃতি দিবো। আর যদি এই অন্তরর মধ্যে শিরিকর আকিদা আছে, ভ্রান্ত মতবাদে বিশ্বাসী, এইনে যদি আঁরার অন্তরর মধ্যে থাকি গিয়ে, এনে টুপিয়ে, জুব্বায়, ফরিয়ে, দাড়িয়ে, তসবিয়ে, তাহাজ্জুদে, এশরাকে, চাশত, আওয়াবিনে, ভরপুর আছে। কিন্তু ভিতরে আঁরার এতেকাদ, আঁরার বিশ্বাসর মধ্যে ভ্রান্ত বিশ্বাস আছে। ইনত্তুন অন্তররে পাক গরা। বিশেষ গরি সামনে মুহাররম মাসর 10 তারিখ ঐতিহাসিক আশুরা। এই আশুরারে কেন্দ্র গরি আঁরার দেশত বিভিন্ন জাগার মধ্যে অনেক খুরাফাত, রুসুমাত, কুসংস্কার, ভ্রান্ত কিছু আমল আঁরার দেশর মধ্যে বিস্তার লাভ গরি। ইনত্তুন দূরে থাকা। ইয়া আশুরার ফজিলত, শাহাদাতে হুসাইন রাদিয়াল্লাহু আনহু কারবালার ময়দানত শাহাদত অইয়্যে দে। ইয়ানর হারনে আশুরার ফজিলত অইয়্যে দে। আশুরার ফজিলতর হতা হঅর রাসূলুল্লাহ সাল্লাল্লাহু আলাইহি ওয়াসাল্লাম দ্বিতীয় হিজরি, কারবালার ঘটনা ঘটে প্রায় 61 হিজরি। যেই আশুরার ফজিলতর হতা 60 বছর আগে রসুলে হইয়্যে, এই আশুরা ইয়ানর ফজিলত আঁই যদি শুধু হযরত হুসাইনর শহীদর হারনে মনে গরি দে, ইয়ান আঁর ভুল ধারণা নয় নাকি? এতল্লাই যত প্রকারর খুরাফাত, ভ্রান্ত মতবাদ, বিশেষ গরি শিয়ার যে ভ্রান্ত আকিদা আছে, মতবাদ আছে, ইনত্তুন নিজরে অনেক দূরে রাখো। ইতারার মধ্যে 12 উপদল আছে, ইসনা আশরিয়া হইল। এর মধ্যে এক দলর আকিদা হতন নিকৃষ্ট হয়। ইতারা হইতে হবে আল্লাহ এবং আলী দুজনের মাঝখানে এমন একখান ফুনল, এমন একখান সম্পর্ক দে, আল্লাহ যিবা আলী অইবা, আলী যিবা আল্লাহ অইবা। আর হকলে তকসিম শেখাইন দ্বারা হযরত আবু বকর সিদ্দিক এবং হযরত উমররে ডাইরেক্ট কাফের হঅ। এনে তো আগে হতে এনে কিন্তু ফায়দা আছে না, কেন রাজনৈতিক বিষয় এদিকে না হয়, এক জিনিস, আকিদার বিষয় ভিন্ন জিনিস। আঁরা আহলে সুন্নাত ওয়াল জামাতের আকিদা অইলদে তফজিলুশ শেখাইন, রাসূল আকরাম সাল্লাল্লাহু আলাইহি ওয়াসাল্লামর ইন্তেকালর পর প্রথম যোগ্য খলিফা আবু বকর সিদ্দিক, দ্বিতীয় খলিফা ওমর, তৃতীয় খলিফা ওসমান, চতুর্থ খলিফা হযরত আলী কাররামাল্লাহু ওয়াজহাহু। এই ধারাবাহিকভাবে এভাবে যারা বিশ্বাস গরে, উনারা হইলদে আহলে সুন্নাত ওয়াল জামাত। আর যারা হযরত আবু বকর ওমররে তকফির গরে, কাফের হয়, আলীরে রসুলর সর্বপ্রথম যোগ্য খলিফা হিসাবে বিশ্বাস গরে, ইতারা হইলদে শিয়া, ইতারা হইলদে কি? শিয়া। আসলে এই যত প্রকার ভ্রান্ত আকিদা দিলর মধ্যে আছে, এরত্তুন যদি আঁর অন্তর ইয়ান পাক ন অইলে, পবিত্র ন অইলে, কখনো আল্লাহর হাছে যাইয়েরে আঁই এই হায়াত ইয়ানত গর্বি দে আমল ইয়ানত থাকতাম না। তাহলে ইসলাহে নফস, তজকিয়ায়ে নফস, আত্মশুদ্ধি, ইন নিজে নিজে এক্কাতি বই ন ফারে দে, এক্কা গরি হরকত গরা। এক্কা গরি লড়া ফরে, ইসলাহ ত্যাগ গরা ফরে, পরিবর্তন গরা ফরে। ইসলাহ পরিবর্তন গরিলে অনত্তুন একটা গুরুত্ব আসবে নাই, অনর আমল পরিবর্তন আইবো, ইমানর কাইফিয়ত বাড়িবো, আমলর প্রতি তরগিব, আমলর প্রতি উৎসাহিত আইবো। এই বেগ্গিনর সম্পর্ক অইলদে কলবর লগে। এডিয়ার ভিতরে যদি ডাক্তার আইয়ে না, এনে এডে আইয়েরে কুরুষর মেশিন দেখা না, বেগু চাইতে কি, কুনি কমলা, কমলা, কুনি। যে মেশিনে কোন নম্বর দিয়ে গেই, ওরা যে কেন ইয়ে হবে, একটু নিজর পরিবর্তনর কোনো সিদ্ধান্ত নাই। আঁই এই ইসলাহি মাহফিলত আইবার আগে যেইল্লা আছিলাম, ইসলাহি মাহফিলত যঅনর পরে ইয়াত্তুন আরো কম অই গিয়ে, আরো নিকৃষ্ট অই গিয়ে, আরো বেআমলি অই গিয়ে। হাবি তো হনো ফরিবর্তন নাই। তাইলে ইয়ানর দ্বারা ফায়দা, ফায়দা অইলদে হদ্দে তিন দিন। من كان يومه سواه فهو خاسر। যার গত হালিয়া আজিয়া এক বরাবর, ইতে ধ্বংস। গত হালিয়া মুরগির শুধু ফরজ নামাজ। আজিয়া আইয়েরে ফরজ নামাজর বাদ দি আর দুই রাকাত বাড়াইয়েরে নফল গরিয়েরে আমলর প্রতি বেশ উৎসাহিত অইতে ফারে, অতীত ধ্বংস। ইয়ার দিন দিন যত দিন গেছে, এই বেগ্গিনত্তুন নিজে ইসলাহ, আত্মশুদ্ধি, তজকিয়া, এই অর্জন অইবল্লাই বুলিয়েরে, বড় বড় যেতুক্কুন পৃথিবীত এইল্লা আত্মশুদ্ধির লাইনর মধ্যে মেহনত গরিয়েরে আল্লাহওয়ালা বুজুর্গ আছে, বড় পীর আব্দুল কাদের জিলানী হইতে, খাজা মুঈনুদ্দিন চিশতি আজমিরি রহমতুল্লাহি আলাইহি হইতে, শিহাবুদ্দিন নকশবন্দি, বাহাউদ্দিন নকশবন্দি, শিহাবুদ্দিন সোহরাওয়ার্দী, এই সমস্ত বড় বড় আল্লাহর আউলিয়ায়ে কেরাম যারা আছে, ইতারা নিজে নিজে ন, আরেকজনর হাছে যাইয়েরে সুপর্দ দিত। যত বড় আলেম, আরেকজনর হাছে যাইয়েরে সুপর্দ দিত। তো কিছু পাই। আঁর কি নাই, এই ফরকি লইয়েরে আঁই একাই 100, ইবার হদ্দে শয়তান। ইবার দ্বারা হনোদিন ফায়দা অইতো। ইমাম রাজি রহমতুল্লাহি আলাইহি যে তফসিরে কবির লেইখ্যে, ইমাম ফখরুদ্দিন রাজি রহমতুল্লাহি আলাইহি, ইবা বলে পুরা জিন্দেগি না, প্রত্যেক ফলসফা ইন লইয়েরে সময় হারাই। এনে শেষ অবস্থার মধ্যে এন্তেকালর কিছুদিন আগে উগ্গা আহলুল্লাহ কি সম্পর্ক? ইয়ানর হারনে ফায়দা কি অইয়ে? মৃত্যুর বিছানার মধ্যে শেখর এলহামি ইশারায় খাতামা বিল ইমানর তৌফিক নসিব। হযরত তশরিফ আইন্যে, আঁরার কাছে জাগা দঅ, হযরতর গুরুত্বপূর্ণ বয়ান অইবো। আল্লাহ পাক রব্বুল আলামিন আঁরারে তৌফিক দান করুন, আমিন। وآخر دعوانا الحمد لله. له ومن يضلله فلا هادي له. ونشهد أن لا إله إلا الله وحده لا شريك له، ونشهد أن سيدنا وسندنا ومولانا محمدا عبد الله ورسوله. أرسله بالحق بشيرا ونذيرا وداعيا إلى الله بإذنه وسراجا منيرا. صلى الله تعالى عليه وعلى آله وأصحابه وبارك وسلم. ما نطق اللسان بمدحه ونسخ القلم. أما بعد، فأعوذ بالله من الشيطان الرجيم. بسم الله الرحمن الرحيم. إنما المؤمنون الذين إذا ذكر الله وجلت قلوبهم وإذا تليت عليهم آياته زادتهم إيمانا وعلى ربهم يتوكلون. الذين يقيمون الصلاة ومما رزقناهم ينفقون. أولئك هم المؤمنون حقا. لهم درجات عند ربهم ومغفرة ورزق كريم. قال سيدنا رسول الله صلى الله عليه وسلم: المسلم من سلم المسلمون من لسانه ويده، والمؤمن من أمنه الناس على دمائهم وأموالهم، والمجاهد من جاهد نفسه في طاعة الله، والمهاجر من هجر الخطايا والذنوب. أو كما قال النبي عليه الصلاة والسلام. اللهم صل على سيدنا محمد وعلى آل سيدنا محمد، وأنزله المقعد المقرب عندك يوم القيامة. اللهم صل على سيدنا محمد وعلى آل سيدنا محمد، كلما ذكره الذاكرون وكلما غفل عن ذكره الغافلون. سبحانك لا علم لنا إلا ما علمتنا، إنك أنت العليم الحكيم. আলহামদুলিল্লাহ, সুম্মা আলহামদুলিল্লাহ। মহান আল্লাহ পাক রব্বুল ইজ্জতুল জালালর শাহী দরবার অসংখ্য অফুরন্ত শুকুর ও সুজুদ, যে আল্লাহ পাক পরওয়ারদিগারে আলম অত্যন্ত দয়া এবং মেহেরবানি সমাজর বিভিন্ন শ্রেণীর বিভিন্ন পেশার মানুষত্তুন বাছাইকৃত শরীররে সুস্থ রাখি, ইমানর সহিত বাঁচাই রাখি, রাস্তাঘাটে, বাড়ি ঘরে অযথা সময় নষ্ট ন গরি, কোরআন ও সুন্নাহর নিসবতে তাজকিয়ায়ে নফস, ইসলাহে নফস, আত্মশুদ্ধি গঠন গরিবার লক্ষ্যে ঐতিহ্যবাহী মারকাজুত তালিম ওয়াত তারবিয়া মসজিদে বেলাল রাদিয়াল্লাহু আনহু, এই মসজিদে আঁরার বাংলাদেশর শীর্ষস্থানীয় আলেম ওলামার মধ্যে অন্যতম একজন পীরে কামিল হাকিমুন নফস আল্লামা মুফতি মুশতাকুন নবী কাসেমী দামাত বারাকাতুহুমুল আলিয়ার জেরে নিগরান তত্ত্বাবধানে প্রতি মাসর, ইংরেজি মাসর শেষ রবিবার এই জাগাত আত্মশুদ্ধিমূলক এই ইসলাহী মাহফিল অনুষ্ঠিত হয়, আপনারা প্রত্যেকেই জানেন। এডে আঁরা যারা উপস্থিত অইয়ি, হাজির অইয়ি, আঁরার উদ্দেশ্য অইয়্যে দে প্রকৃত মানুষ হয় দে যিবার আখলাক, চরিত্র, আচার ব্যবহার, চলাফিরা, উঠা বসা, রফতার, গুফতার, কিরদার, ইন যতক্ষণ পর্যন্ত শরীয়তর পাবন্দ, শরীয়ত অনুযায়ী ন অইবো, জমাদে মাহাজ ফাত্তরর মতো এনারা দৌড়াদৌড়ি গরিদ্দে, এই শরীর ইয়ান লইয়েরে আল্লাহর আদালতত হনো মূল্য আঁরার নাই। এতাল্লাই আঁই অনরার সামনে মুতাকাল্লিম, হতা হইর বুলি আঁই ইসলাহ অই গিয়্যি ন। সবচেয়ে বড় বেয়াদব অইলাম না? হতা হইদ্দে, يا واعظ عظ نفسك قبل أن تعظ الناس। ইন মুখাতব যদিও বা বাহ্যিক দৃষ্টিতে অনরা অইলেও, ইনর আসল মুখাতব অইলাম না, নিজরে নিজে খেতাব গর। কোরআনে মজিদত আল্লাহ পাক রব্বুল আলামিনে বয়ান ফরমাদ্দে, إنما المؤمنون, প্রকৃত ঈমানদার হারা? আঁরা তো বংশসূত্রে বা আইডি কার্ড সূত্রে, জাতীয় পরিচয়পত্র সূত্রে আঁরা বেগ্গুন মুসলমান, ঈমানদার। সূরায়ে আনফালর মধ্যে আল্লায় ঈমানদারর কিছু গুণাবলী বয়ান গরি। ফাঁচকান গুণর হতা হইয়ে। এই ফাঁচ গুণে গুণান্বিত মানুষ যারা, তারাই প্রকৃত মুমিন, প্রকৃত ঈমানদার। প্রকৃত ঈমানদার অন ছাড়া যদি এরা আল্লাহর হাঁছে গেইয়ে দে অয়, দুনিয়াত আঁই কোটিপতি, শিল্পপতি, একবারে বাথরুমত টাইল বরাই, ভিআইপি গাড়ি লই চলাফিরা গরি, যিয়ত গেইয়ে বাজারে বেগ্গুনে বাহবা দিয়ে, বেগ্গিন আঁই দুনিয়ার মধ্যে গরি, কিন্তু প্রকৃত ঈমানদার বনিয়েরে যদি দুনিয়াত্তুন ন যাই দে অয়, আখেরাতত যাই আঁর মতো ভিক্ষুক, ফকির আর কেউ ন পায়। তাহলে আঁরা যারা উপস্থিত, মূল বয়ান অইবো দে হযরত মুফতি মুশতাকুন নবী সাহেব হুজুর। হুজুর দূরত্ব অনেক ক্লান্ত অই সফর গরি আইস্যে। এই কিছু এক্কা গরি রাহাত বিশ্রাম লইতে যে সময়য়ান আছে, আঁই এই অল্প সময়য়ানর মধ্যে ঈমানদারর, প্রকৃত ঈমানদার অইবল্লাই যে ফাঁচকান গুণর হতা হই সংক্ষিপ্তভাবে কিছু অনরাল্লাই দ্বীনি মুজাকারা গরিবার খিয়ালে কোরআনে মজিদর দুয়া আয়াত শরীফ তেলাওয়াত। প্রকৃত ঈমানদার অইবল্লাই আল্লাহ 1 নম্বর ঈমানদারর গুণ হদ্দে, إذا ذكر الله وجلت قلوبهم। প্রকৃত ঈমানদার তারা, যারার সামনে যখন আল্লাহর নাম, আল্লাহর নাম যেত্তে উচ্চারিত অইবো, আল্লাহর ইয়াদ যেত্তে আইবো, وجلت قلوبهم, অন্তরর মধ্যে উগ্গা আল্লাহর বড়ত্বর হারনে, আজমত জালালর হারনে খুব কম্পন সৃষ্টি অইবো। হাঁফি গিয়ে, ভয় অইবো। ইবা ভয় মানে বাঘরে ভয় গরে ভয় ন। বাঘরে ভয় গরে মানুষ বাঘত্তুন দূরে সরি যায়। আল্লাহর ভয় মানে ইবা যথাযথ আল্লাহরে, বন্দা যিবা আল্লাহরে ভয় গরে, ইবা আল্লাহর হাঁছে। আর দেশে বউত মানুষ আছে দে, মসজিদত ন ঢুকে। কোতোয়ালি থানার না, এক নয় ডরাইতে। ধরো বিশে, মাইনষে হয়তো বান্দা চলে আসবে। হয়তো না, আফিকে খাইয়ে আর ডুবাই দিতে। ডরাইতে। ইবা ডর ন। ডর মানে, বন্দায় আল্লাহরে ডরায় মানে, ইবা যথাযথ আল্লাহর হাঁছে যাইবো। প্রকৃত ঈমানদার তারা, যারার সামনে আল্লাহর ইয়াদ, আল্লাহর আলোচনা যেত্তে আইস্যে, তারা ডরায়। ডরায় মানে অনেকটা নাফরমানি গরে, গুনাহ গরে। আতিক্কা আল্লাহর স্মরণ যেত্তে আইস্যে, আল্লাহরে ভয় গরি গুনার হামিয়ান ছাড়ি ফেলিয়ে, ইবা অইয়ে ঈমানদার। আল্লাহর ভয়ে গুনাহ যিবা ছাড়ি দিতে গিয়ে, ইবা অইয়ে প্রকৃত ঈমানদার। বিখ্যাত মুহাদ্দিস হযরত সুলাইমান ইবনে ইয়াসার রহমতুল্লাহি আলাইহি এক জাগাত সফর গরে, মাঝপথর মধ্যে তাম্বু টাঙিয়েরে ভুক লাগিয়ে দে খানা পিনা খাইবল্লাই অবস্থান গরে। ইবা তাম্বুর ভিতরে আছে, যুবক মুহাদ্দিস। আতিক্কা তাম্বুর বাইত্তুন একখান সুন্দর হাত তাম্বুর ভিতরে এভাবে টানি দিয়ে, হাত ঢুকাই দিয়ে। ভিতরে আছে দে ওই একজন মুহাদ্দিস, আল্লাহওয়ালা, বুজুর্গ আলেম, আরো যুবক। ইবা মনে গরি দিবো এরিয়া সাধারণ ভিক্ষুক। কিছু চাইতে। ইবা ফয়লা যে হতো দাঁড়াইয়ে এক্কা টিঁয়া দিতে, ইবা আত ন লাগায়। হদে টিঁয়া ন চাই গেলে, হানা ফিনা চান কি, ও রুটি হাইবল্লাই দাঁড়াইয়ে দে, এত্ত রুটি। ইয়ো আত ন লাগায়। কিছুক্ষণ ফরে সুলাইমান ইবনে ইয়াসার রহমতুল্লাহি আলাইহি ডাক মারের, কি অইলো, তুঁই হন জাতর ভিক্ষুক? আঁর তাম্বুর ভিতরে হাত ঢুকাই দিলে, টিঁয়া দিতে ন লর, রুটি দিতে ন লর, চঅর কি? এ হতা হঅনর ফরে বাইরত্তুন কোকিল কণ্ঠে নরম সুরে একজন যুবতী মহিলার আওয়াজ। ইবা হঅদ্দে, ও মুহাদ্দিস সুলাইমান ইবনে ইয়াসার, আঁই ক্ষুধার জ্বালা সইজ্য গরিত ন ফারি, ক্ষুধার্ত অবস্থা, তোঁয়ার হাঁছে আইয়েরে হাইত্তো তোয়াইতে ন। আর্থিক সংকটত ফরি তোঁয়ার হাঁছে অর্থ সাহায্য চাইতে ন। আঁর মতো একজন যুবতী, রূপসী, সুন্দরী নারী, তোঁয়ার মতো একজন যুবকর হাঁছে শুধু এক্কান জিনিস চাই, ইয়ান অইয়ে দে যৌন চাহিদা মিটানোল্লাই, নাউজুবিল্লাহ, গুনার প্রস্তাব দিবল্লাই তোঁয়ার হাঁছে। হঅদ্দে হারে? একজন জলিলুল কদর মুহাদ্দিস সুলাইমান ইবনে ইয়াসার রহমতুল্লাহি আলাইহি। এই একটা পরিস্থিতি আঁই ফইল্লে, অনে ফইল্লে কেন গরিবা? তওবা করি। উফায় নাই তো। তওবা করি দে। আর আঁরা তওবা করি দেই না। আতত তসবি, মুখত তওবা, দিলর ভিতরে আছে দে, তোর কেসলাই মাহফিল শেষ অই গেলে, হুজুর যোগ্য না। ইটা এহন ডেইলি রুমত বই আবার শুরু করি দিই। আঁরা তওবা দিলে বলে গুনাহ না। صبح برکفت توبه بر لب، دل پر از ذوق گناه. صبح برکفت توبه بر لب، دل پر از ذوق گناه، معصیت را خوانده می‌آید ز استغفار ما. معصیت را خوانده می‌آید ز استغفار ما. এইল্লা এক্কান কঠিন পরিস্থিতিত যদি আঁই ফরি, অনে ফরিলে হন দশা অইবো, গুনাত্তুন কেনগরি বাঁইচতে? কিন্তু বন্দায় যদি চেষ্টা গরে, গুনাত্তুন বাঁচিত ফারে। চেষ্টা ইয়ান ফা যা ফরিবো, চেষ্টার মতো চেষ্টা ফা গেলে, যিয়ানদি বন্দার চেষ্টা শেষ অইবো, ইয়ানদি আল্লার রহমত, আল্লার সাহায্য বন্দা ইবারে বেড়াই দিবো। মাইয়াফুয়া ইবা যদি গুনার প্রস্তাব দিয়ে, সুলাইমান ইবনে ইয়াসার রহমতুল্লাহি আলাইহি কান্নাকাটি আরম্ভ গরি দিয়ে, কাঁদি দিয়ে। এই কাঁদানি ইবা অইয়ে দে মুসলমানর সবচেয়ে বড় সম্পদ। যিবা আঁরার ফরে নি। এই তো আশানি, বাজারে তো আসে, গাড়িত আশানি, রোডে তো আশানি, বাড়ি ঘরে, বন্ধুর ঘরে, সব জাগাত আড্ডা, কথাবার্তা, মেলামিশা, এত দোস্ত আশানি, আশানি, আশানি। অথচ কাঁদানি ইবা এমন একটা বড় নিয়ামত। আল্লাহ হঅদ্দে, বন্দা, পৃথিবীত যেদিন তুঁই আগমন গইজ্জো, ভুক লাইগ্যে দে ইয়ান হইত ন জানো, কাঁদি যাইয়ো দে। বিছানাত প্রস্রাব গইজ্জো দে ইয়ান মুখে হইত ন জানো, কাইন্দো দে। বিছানার মইধ্যে তুঁই ফায়খানা গইজ্জো দে ইয়ান মুখে হইত ন জানো, কাইন্দো দে। মশায় হঅর দে ইয়ান ন হঅ, কাইন্দো দে। এক কাঁদানির দৌলত ইয়ান তোঁয়ারে আঁই দিলাম। এই কাঁদানির মাধ্যমে, তোঁয়ার মা বাফর মাধ্যমে আঁই আল্লায় তোঁয়ার শুরুর জীবনত তোঁয়ার সমস্ত জরুরত বেগ্গিন আঁই ফুরা গরি দিলাম। শুধু কাইন্দো দে ন, ইয়ে যত বড় শরম আইলে কাঁদে। ছোট থাইতে, যিয়ে টিয়ে থাইতে, 27 বছর অই গেছে, তো ইয়ে, এবার কাঁদানি আইলে বিকেল রুকি যায়। আর তুই আর এদিকে কাঁদো, তাহলে শরম লাগে। এই শরম ইয়ে বাদ দিয়া দেবো। কাঁদানিত্তুন বড় দৌলত। দুই ফুটা চোখর ফানি জাহান্নামর আগুন নিভাই দিত ফারিবো। আজি আঁরার চোখ ফুয়াই গেইয়ে দে, হনো কিছু সমাধান ন, হনো কিছু সমাধান। এনে আন্দোলন সংগ্রামত লিফলেট চলে। বেক্কিন, এক্কান জিনিস নঅর, ইয়ান কি? চোগর ফানি ন ফরেদ্দে, হনো কিছু সমাধান নঅর, সমস্যা যথাযথ বাড়েদ্দে। অক্কল কিছু আন্দোলন গরি সমাধান গরিতে ফারে। আঁরার আইয়ুব সাব রহমতুল্লাহ আলাইহি তো মেসাল দিতো দে। বাফে বলে ফোয়া উগ্গাল্লা গুস্সা অইয়েরে, ফোয়া ইবারে ঘরত্তুন বাইরে দিতে অইবো। বাফে বাইরে যা, তুই আঁর ঘরত ন থাকিস। ফোয়া হদ্দে, আঁর তো বন্ধুর অভাব আছে না? আঁর আইডি সাব, হাছা সাব ফলোয়ার। এক এক দিন এক এক ঘরত খালি আত, আঁর ঘর গেল না। হ্যাঁ, ওই নেলিয়ে গেইয়ে। আঁর বন্ধুরে টেলিফোন গরি গিয়ে, হতা যে আব্বা, বেশি গরম, এডে ঘুমাইস। আর ঘরে গিয়ে, হতা কন্ডিশন এসে ঘুমাইস। ইতে ঠার বলে, দুই তিন দিন হোটেলত হোটেলত খায়, ইতে বুঝো না, ইতে ঘরত যান দিবি। ঘরত যাই বেরিয়ে মা হদ্দে, হুদা না নয়, তোরে ঢুকাইলে আঁরে তোর বাবা তিনটা হইলে দে। ঘটনা আর মিক্কা যাইব, তুই এডে নয়, শুধু টিয়া আছে, লইলে যাও। ইতে বাইরে বাইরে যাইয়ে কেন করে বাবার বদনাম করে। ফুয়ায় বাবার বদনাম করে। আজি যা বেড়াতে না। ইবা তাই ইসলামী মাহফিলত যায়, হাটহাজারী মাদ্রাসার সভাত যায়, নানুপুর সভাত যায়, বাবুনগরের সভাত যায়, আর এখন ঘরত্তুন বাইর গরি দিয়ে, বারে বারে যাইয়ে বুঝান। বাফর কানত যেত্তে খবর গেইয়ে, বাফ আর অ্যাকশন দিয়ে। বলে বাইর গরি দিয়ে, এবার হদ্দে ইতারে ন ঢুকান। আনাও বন্ধ, থাকাও বন্ধ। ইতার আন্দোলনর মাত্রা আরো বাড়ি গেইয়ে, লিফলেট হতে ছাড়িয়েরে, সাফ করে সেরিং লাগাই দে। আঁর বাবা না মস লইলে, জালে, আঁর বাপ মতে যায়। আন্দোলন ধরে আছে। বাফর কানত যেত্তে খবর গেইয়ে, এক্কেবারে 23 দিন উত্তর গিয়ে। 23 দিন উত্তর যাইতে করে কি? চেয়ারম্যানরে ডাকি। তা বিচার করো। হ্যাঁ, আঁর বাবা আঁর বলে ভাত বন্ধ গরি দিয়ে, আঁর ফিট বন্ধ গরি দিয়ে, আঁর 23 দিন উত্তর গরি। অদা তোর বাবা বিচার গইত্তে গিয়ে আমরা তোর বাবা মুরব্বি মানুষ নাই না ভাই। তুই? অদা হাটহাজারী মাদ্রাসা তো। জানি না। এটা তো মানুষের ভিতরে তো মনে হয়। কেন করতে হবে যাই। হদে যাই না আমার খালি শেখ সাহেব হুজুর দেখা করে। দেখা যায় হুজুর তো একটা পরামর্শ লো। আঁর বাবা আঁর উপর গুস্সা অইয়েরে, হই আঁর ভাত বন্ধ গরি গিয়ে, ইয়ার পরে থাকানি বন্ধ গরি গিয়ে, ইয়ার 23 উত্তর গরি গিয়ে, আঁই বউত বাইরে বাইরে আন্দোলন সংগ্রাম গরি যাই, লিফলেট ছাড়ি যাই, ফেসবুকর মধ্যে পোস্ট লাগি যায়, হনো প্রকার সমাধান ন। সমাধান কেন করে? যেত্তে আলেমর হাছে আইস্যে, শেখ আহমদ সাহেব হুজুরে হদ্দে, ওরে সমাধান তো অদত আছে, তুই বাইরে কে দৌড়? অদত মানে সমাধান তো জাগার গুড়াত আছে, বাইরে বাইরে কে সমাধান খুঁজো? ও কি সমাধান আছে রে? অদা আজিয়া রাতিয়া যেত্তে তোর বাপ ঘুম যাইবল্লাই যাইবো, তুই যাইয়েরে তোর বাপর টেনশন দেখাই দিবি। হাঁদানি ন আইলে তো বানর ভুট্টা দি দিবি। চোগত দিয়েরে হাঁদানির বানর ধরি। তুই যেত্তে চোগর ফানি ছাড়ি দিয়েরে হাঁদা আরম্ভ গরি দিলে তোর বাপ নয় না? প্রথম যদি তোর কুলত লইয়ে, আকাশ আসমানর তারা ফাইলে এইনে খুশি ন অইবো, বাপে প্রথম ফোয়া কুলত লইয়ে দেখি। বাপ, তুই যেত্তে হাঁদিবি, দেখিস তোর বাপ বেগ্গিন মাফ গরি দিবো। আর দুই বেলা হইলে হাঁদি আবার এই যে করতে নাই। তুই তো যাস। বাপরে দি। রাতিয়া যেত্তে ঘুম গেইয়ে দে, ওই ঠেকর গুড়াত যাইয়েরে হাঁদে। ঘুম ফাতাইলে রাতিয়া বাপ হদ্দে, হাঁদর দিবা। তাই হাঁদি। তে না হই দে। কেন রে? হদ্দে আব্বু, আঁই যি গইর্গি বেগ্গিন ভুল গইর্গি। অনে আঁরে ফইলা ভাত বন্ধ গরি দিয়ে, ইয়ার পরে ফিট বন্ধ গরি দিয়ে, দিয়ে উত্তর গইর্গি, অনর বাপ হিসাবে অধিকার আছে। আঁই যত জিজ্ঞা করতে যাই কই, এটা আপনাদের। তবে যে বিষয়টা আমার বদদোয়া লইয়েরে যাইতাম না, আর একটা মাথাত আত বোলাইয়েরে একটা দোয়া দিতাম না, আমার দোয়া লাগছে। এই যে এ কথা যদি হাঁদিয়েরে হনো ফোয়ায় কইলে, বাপে হনোদিন ফোয়া ইবারে ঠেলিয়েরে দৌড়াই দিবো না। বাপে হয়তো হুন, তোরে বাচ্চা দেওয়ার উদ্দেশ্য ন, ঘরত ন রাহানর উদ্দেশ্য ন, চেঞ্জ হুন্দর গরানর উদ্দেশ্য ন। আঁর উদ্দেশ্য অইয়ে দে তুই ভালা অই যা গই, তুই হনো মিক্কা যাইতে ন। আজি এক্কুন আঁরে ভাবি দে, আগে থাইতে আঁর ফালং আছে, খাট ন আছে, নিচে বিছানা গরি থাকি, হালিয়া সব গাছত ফালং বানাই দিয়ে। আগে আছিল তো সিলিং দিয়া, টেবিল ফ্যান, উঅত্তি কেবি 1 নম্বর ফ্যান লাগাই দিত। আগে আছিল তো 50 টিঁয়া হবা খরচ, ডেইলি 100 টিঁয়া ধরে দিত। আগর তুলনায় আরো 5 বছর বাড়ি গিয়ে। ইয়ে কারণে। ও, আমাদের কথা। তারা ফুটিয়া কুস্তি হুজুর রহমতুল্লাহ আলাইহি, ওই তুমি আল্লাহর হাছে হাঁদের। قلب ذاکر تھے مجھے اور رونے والی آنکھ دے۔ قلب ذاکر دے مجھے اور رونے والی آنکھ دے، تاکہ میں روتے رہوں تیری رضا کے واسطے۔ تاکہ میں روتے رہوں تیری رضا کے واسطے۔ হাঁদানির বেশি দাম, তারা চক্ষু ভিজাইবার চেষ্টা গরো।